반짝반짝 별빛이 반짝거리며 반짝반짝 불빛 내며 날아가는 그 친구는 두 손을 높이 두 손을 높이 두 손을 높이 손뼉지로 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 야야야 두 손을 높이, 두 손을 높이 아, 손뼉치야? 손뼉치, 손뼉치, 손뼉치 여기는 장난감 나라 조이의 왕! 컴온, 컴온, 컴온! 컴온, 컴온! 컴온, 컴온! 악당 삼총사 다! 어디 какой? 우리? 마리오, 일어나 악당을 공격하라 마리오! 와우! 악당 삼총사 마리오가 용서치 않겠다. 법을 건 비누 방울! 발사! 안녕! 안녕! 어서, 어서 벗겨면을 불러달라 마리오! 알았어, 친구들! 벗겨면을 부르자! 하나, 둘, 셋! 벗겨면! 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 오! 뚝딱 번개맨! 악당 삼총사! 내가 상대한 자치! 좋아! 얼마든지! 번개맨! 뚝딱 번개맨이 이겼다! 박수! 다들 번개맨 놀이 눈치챘냔 말이요! 응! 다음엔 내가 번개맨 할 거야! 내가 번개맨 할 거야! 난 이러면 크면 진짜 번개맨이 될 거야! 내 친구들도 모두 다 번개맨 되고 싶어해! 봐봐! 저는 번개맨이 좋아요! 번개맨이 되고 싶어요! 맛있어요! 최고예요! 사랑해요! 번개맨! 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 벙개맨! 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 우와! 멋진게! 벙개맨! 우와! 벙개맨! 벙개맨! 얘들아! 무슨 일이야? 벙개맨! 어떻게 하면 멋진 벙개맨이 될 수 있어요! 근데 너희들 번개맨이 되고 싶은거야? 네! 친구들! 벙개맨은 어렸을때 뭔가 특별했을 것 같은데? 신비의 야근을 먹은 건 아닐까? 아니야, 얘들아. 번개맨이 어렸을 땐 말이야. 난 그냥 아주 평범한 아이였어. 번개, 우리 키재 보자. 내가 더 작아. 내가 어렸을 때 나 키가 작은 나이였지. 하지만 이러면 내가 더 크지? 뭐? 진짜네. 기가 작아도 언제나 밝게 웃는 씩씩한 아이였어. 번개, 우리 달리기 하자. 좋아. 준비, 떠. 내가 1등이다. 내가 어렸을 때 난 달리기를 잘하지 못했지만 와, 재밌다. 우리 또 달리자. 좋아, 좋아. 준비, 떠. 나는, 나는 달리는 게 좋았어. 어, 마냥 좋아. 웃음 짓는 아이였지. 그런데 어떻게 번개맨이 됐어요? 그런가? 알 필요 없어. 어? 아니, 이 목소린 나잘란의 목소리. 뭐? 어?